వెల్కమ్ టు ఐబీటీవీ. సంగారెడ్డి జిల్లా సదాశివపేట పట్టణంలోని హనుమాన్ నగర్ శ్రీ వీరాంజనేయ స్వామి ఆలయంలో శ్రీరామనవమి సందర్భంగా సీతారాముల కళ్యాణ మహోత్సవం అంగరంగ వైభవంగా నిర్వహించారు. ఆలయ కమిటీ భక్త బృందం ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమంలో వేద పండితుల మంత్రోచ్చరణల నడుమ శాస్త్రోక్తంగా కళ్యాణాన్ని నిర్వహించారు. అందరికీ శ్రీ వీరాంజనేయ స్వామి ఆలయ కమిటీ సభ్యులందరూ కలిసి ప్రతి సంవత్సరము ఘనంగా శ్రీరాముని కళ్యాణం జరుపుకుంటున్నాము. ఎప్పుడైతే స్వామివారి కళ్యాణం మొదలుపెట్టినామో మా గుడి దినదిన అభివృద్ధి చెందుతుంది. అలాగే మా కాలనీవాసులందరూ కూడా ప్రతి కార్యక్రమంలో పాల్గొంటూ ప్రతి కార్యక్రమాన్ని చాలా గొప్పగా సంబరంగా జరుపుకోవడం జరుగుతుంది. జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై వీరాంజనేయ స్వామికి జై. జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్.